안녕하세요, 아레시나입니다. 저번에 제가 MSI 게이밍 마우스를 리뷰했었죠. 이번에는 MSI 게이밍 키보드를 가져왔습니다. GK71을 처음 PC 연결했을 때 진짜 깜짝 놀랐습니다. 백라이트가 이렇게 화려한 키보드는 세상 처음 봤네요. 기계식 키 스위치도 꽤 주목할 만합니다. 스위치가 MSI에서 커스텀한 리니어 35g 적축이고요. 그러니까 키감하고 조명 효과 둘 다 신경 쓴 키보드죠. 지금부터 자세히 한번 뜯어보겠습니다. 키보드는 일단 키감이 제일 중요하죠. GK71은 스위치가 리니어 적축입니다. 기계식 키보드에서 적축이라고 하면 일반적으로 리니어 방식의 키압이 낮은 걸 뜻하죠. 적축이라고 하면 키압이 보통 45g인데요. GK71에 적용된 MSI 소닉 레드는 키압을 35g으로 더 낮췄습니다. 이게 현재 세계에서 제일 가벼운 키압이라고 하네요. 키압이 낮을수록 키를 누르는데 힘이 덜 듭니다. 그만큼 게임이나 타이핑을 오래 해도 피로도가 적죠. 가벼운 키압을 좋아하는 분들이라면 확실히 주목할 만합니다. 동시 입력은 하이브리드 U 플러스 N키 롤오버 스펙인데요. 6키보다 더 많은 키를 동시에 입력하면 자동으로 N키 입력 방식으로 전환된다고 합니다. 롤오버 모드를 수동으로 전환할 필요가 없어서 편하네요. 실제로도 6키 이상 동시 입력에 아무 문제가 없습니다. 동시 입력에 가장 민감한 게임이 바로 리듬 게임이죠. 리듬 게임에서도 동시 입력 문제는 당연히 전혀 없었습니다. 키압이 낮은 게 리듬 게임을 해보니까 특히 마음에 들더라고요. 게임을 오래 해도 손가락이 아픈 느낌이 별로 없고요. 손가락에 힘이 덜 들어가니까 판정도 더 좋아지는 느낌입니다. 키보드에 가장 민감한 리듬 게임에서 이 정도니까 더 이상 말이 필요가 없네요. 키캡은 백라이트 효과를 극대화하는 이중사출 방식입니다. 키캡 소재는 상단은 불투명 ABS에 하단은 투명 PC고요. 글자 각인까지 빛이 비쳐서 백라이트 효과가 극대화됩니다. 키캡이 체리 호환 방식이라서 바꾸는 건 쉽죠. 불투명 키캡으로 바꾸면 백라이트 효과가 많이 죽을 수밖에 없는데요. 애초에 백라이트가 아니라 MSI 소닉 레드 스위치를 보고 GK71을 샀다면 별 상관은 없겠죠. 백라이트는 처음 연결했을 때 진짜 눈뽕 제대로 맞고 깜짝 놀랐습니다. 엄청 밝게 무지개색으로 막 뺑뺑이를 도는데 진짜 가쁜 클럽이죠. 일단 키 스위치부터가 상단이 백라이트를 잘 투과시키는 투명 하우징이고요. 키캡도 아까 본 대로 각인과 하단이 전부 투명입니다. 그리고 키캡 사이드가 잘 보이도록 키보드에 사이드 프레임도 없죠. 결정적으로 백라이트 밝기도 상당히 강합니다. 그런 백라이트가 RGB 총천연색으로 정신없이 휘몰아치니까 존재감이 장난이 아니네요. 게다가 또 백라이트 기능 설정도 엄청 많습니다. MSI 센터를 설치하면 미스틱 라이트를 세세하게 조절할 수 있고요. 상상 가능한 그 이상의 풍부한 설정폭을 자랑합니다. 이 키보드가 백라이트에 올인했다는 걸 가장 잘 보여주는 특징이 펑션키 구성인데요. MSI 센터를 설치 안 해도 키보드 자체적으로 백라이트 설정이 상당히 세세하게 가능합니다. 색깔 밝기 속도 조절은 기본이고 특수효과까지 모든 설정이 키보드 자체적으로 다 가능하죠. 프로파일을 3개까지 바로 선택하고 저장하는 것도 쉽게 가능합니다. 물론 내가 원하는 설정값을 정확하게 뽑아내려면 그냥 MSI 센터를 쓰는 게 낫겠죠. 만약에 미스틱 라이트를 지원하는 다른 MSI 게이밍 기어가 있다면 효과 싱크도 가능합니다. MSI 센터에서는 매크로도 쉽게 설정할 수 있네요. 매크로를 지정하는 방법은 일단 프로그램상에서 저장을 원하는 프로파일을 선택합니다. 그 다음 매크로를 지정할 키를 하나 찍고요. 이제 매크로 녹화 버튼을 누르고 타이핑을 하면 그대로 녹화가 되죠. 녹화한 다음에 저장을 하면 이제부터는 아까 지정한 키를 누를 때 매크로 값이 순차적으로 입력됩니다. 그러니까 키보드 전체 대부분의 키를 매크로 키로 지정할 수 있고요. 프로파일 기능을 이용해서 키 하나당 3가지 매크로를 할당할 수 있습니다. 매크로 전용 키는 따로 없지만 자유도는 훨씬 높으니까 장단점이 있죠. 매크로와 조명 설정은 3가지 프로파일로 같이 묶여서 저장됩니다. 키보드에서 펑션과 F5키를 동시에 눌러서 프로파일을 바꿀 수 있는데요. RGB 순서대로 1번, 2번, 3번입니다. 매크로는 MSI 센터상에서 프로파일을 바로 선택해서 저장하면 되고요. 조명 설정의 프로파일은 키보드상의 프로파일이 아니고 그냥 소프트웨어상의 저장 슬롯일 뿐입니다. 그러니까 MSI 센터로 조명을 바꿀 때는 키보드상에서 원하는 프로파일을 먼저 선택해야 됩니다. 이제 전체적인 디자인을 좀 살펴보죠. 키보드 상단 프레임은 통 알루미늄입니다. 타이핑을 세게 해도 키보드가 떨리는 텅텅거리는 느낌은 전혀 없어서 좋네요. 팜레스트를 기본으로 제공하는 점도 또 좋습니다. 기계식 키보드가 로우 프로파일 타입이 아닌 이상 키보드 자체 높이가 좀 높죠. 그래서 이런 팜레스트를 쓰면 손목 각도를 낮춰서 손목 터널 증후군을 예방해줍니다. 키보드 뒷면 설계가 꽤 재밌는데요. 일단 키보드 각도를 높이는 다리가 안에서 바깥 방향으로 열립니다. 키보드를 책상 위에 놓은 상태로 들어서 다리를 세우기에 좋은 구조죠. 그리고 키보드하고 팜레스트 아래에 X자로 홈이 파여져 있는데요. 여기다가 케이블을 통과시켜서 쓸 수 있습니다. 헤드셋 케이블이나 USB 충전 케이블 같은 걸 키보드로 눌러서 고정시킬 수 있죠. 사실 실제로 쓸 유저가 얼마나 있겠냐 싶긴 해도 있어서 나쁠 건 없습니다.
우측 상단에는 볼륨 다이얼하고 미디어 제어 키들이 있고요. 다이얼은 측면을 돌려도 되고 상단을 잡고 돌려도 돼서 편한 대로 쓰면 됩니다. 볼륨을 누르면 음소거도 되네요. 그런데 키보드를 테스트하다가 설명서에도 없는 기능을 하나 발견했습니다. 펑션 키하고 조합하면 F9에서 F12키까지도 미디어 제어 키로 활용할 수 있네요. 펑션 F1 키로는 MSI 애프터버너를 바로 실행할 수 있는데요. MSI 애프터버너는 타사 그래픽카드 유저들도 많이 쓰죠. 애프터버너 제작사인 MSI가 만드는 키보드니까 가능한 재미있는 기능입니다. 펑션 윈도우 키는 게임 모드고요. 게임 모드를 켜면 윈도우 키가 자동으로 비활성화됩니다. 리뷰 마지막으로 단점들을 모아보자면요. 일단 PBT 키캡이 아닌 점은 호불호가 갈릴 수밖에 없습니다. 키보드 가격과 기능을 감안하면 역시 PBT까지는 무리긴 하죠. 대신에 순정 키캡이 이중 사출 방식이라서 각인이 지워질 걱정은 없고요. 키캡 상단에 처음부터 요철 처리를 안 해서 오래 써도 번들거림이 최대한 덜 거슬리게 했습니다. 팜레스트 표면이 인조 가죽인 점도 굳이 꼽자면 단점인데요. PU 가죽은 좀 오래 쓰다 보면 결국 표면이 잘게 쪼개져서 떨어집니다. 물론 이것도 가격을 고려하면 이해할 수 있고요. 팜레스트는 대체재도 얼마든지 많으니까 큰 문제는 아니겠죠. 실제로 GK71을 쓰면서 가장 불만족스러운 점은 볼륨 다이얼 유격입니다. 상단부를 잡고 흔들어 보면 그냥 힘없이 덜렁거리죠. 이게 손맛도 손맛인데 오래 쓸 때 내구성이 좀 걱정이 됩니다. 유격이 생길 바에는 음소거 버튼을 따로 빼는 게 어땠을까 싶네요. 뒷면을 보면 키보드 케이블을 좌우로 뺄 수 있게 되어 있는데요. 이 가이드에 케이블이 고정이 잘 안 됩니다. 그래서 실질적으로는 그냥 케이블을 센터로만 빼고 써야 되네요. 키보드 높이 조절이 세밀하게 안 되는 점도 좀 아쉽습니다. 키보드 상태 표시 LED는 실용성에 문제가 있는데요. 일단 게임 모드 LED가 키에 가려서 상태가 잘 안 보입니다. 그리고 백라이트 효과에 따라서는 상태 표시가 제대로 안 뜨기도 하네요. 키보드를 쓸 때 실질적으로 문제는 안 되지만 디자인 완성도 면에선 살짝 아쉽습니다. 게임 모드에서 비활성화할 키를 추가로 추진할 수 없는 건 게이밍 키보드로서는 아쉽네요. 그런 기능이 있으면 물리적으로 키캡을 안 뽑아도 돼서 상당히 유용합니다. 지금까지 MSI GK71 게이밍 키보드에 대해 알아봤고요. 가격은 출시가가 10만원 중반대입니다. 백라이트 효과도 빵빵하고 키감도 좋아서 가격 대비 여러모로 적절한 제품이라는 생각이 드네요. 눈뽕과 타건감이라는 두 마리 토끼를 전부 잡고 싶다면 상당히 추천할 만한 게이밍 키보드입니다. 예전에 마우스 리뷰 때도 느낀 점인데요. MSI 게이밍 기어가 인지도가 낮은 거에 비해서 신제품들이 기대 이상으로 가성비가 좋네요. 게이밍 기어랍시고 아직도 이렇게 면을 복잡하게 깎는 올드한 접근법만 버린다면 앞으로 성장 가능성이 상당히 높아 보입니다. 이상 아레지나였습니다. 영상이 유익하셨다면 구독과 좋아요로 많은 응원 부탁드립니다. 감사합니다.